여러분, 오늘은 캠핑을 왔어요. 캠핑장이 참 넓죠? 오늘은 저기에서 2일 동안 지내볼 거예요. 안녕하세요. 안녕하세요. 여러분, 지금 우리가 뭐 하고 있는지 아세요? 지금 아직 다 완성되진 않았습니다. 나도! 내 귀 터지겠네. 터지는 거는 풍선이지. 여러분, 설치가 많이 된 것 같죠? 제가 전등 켜볼게요. 뭔가? 너무 약한데? 너무 약한데? 너무 약하게 켜졌다. 안 나와요? 여러분, 고기가 맛있게 익었어요. 이것 보세요. 어때요? 맛있어 보이죠? 진짜 맛있어 보인다. 피디님, 그 화염방사기는 언제 트나요? 이번엔 아빠가 촬영하네. 촬영? 똥꼬? 우리 밥이다. 정말 색깔이 가볼까? 우와, 맛있겠다. 빨리 먹고 싶은데. 야, 맛있게 익어가고 있습니다. 한 개 먹어도 됩니까? 오, 먹을까 말까, 먹을까 말까, 먹을까 말까. 여러분, 장갑 끼고 먹겠습니다. 고추? 여러분, 너무 뜨거워요. 피디님, 마늘 구워주세요. 정답! 여기에 송송송송 마늘이 다 빠져가지고. 먹을까 말까, 먹을까 말까. 여러분, 정말 맛있어요. 좀 이따 뼈 뜯기도 해볼게요. 오, 이게 것 같은데? 뼈에 붙어있는 고기 한번 먹어보겠습니다. 안 보여.
나는 캠핑 놀이가 엄청 많이 재밌었다. 그리고 형아랑 같이 함께 하니까 더 좋아. 엄청 깜깜하죠? 제가 전등을 켜볼게요. 피디님, 하나, 둘, 셋 좀 해줄래요? 하나, 둘, 셋. 셋! 하니까 전등이 켜졌습니다. 엄청 예뻐요. 여러분, 맛있어요. 여러분, 진짜 맛있어요. 하나 가져가. 여러분도 먹어볼래요? 찜닭 라면도 콜. 우와! 대박! 옆에서 잠자는 거야. 진짜 같지 않아? 들어가겠습니다. 헛줄, 헛줄, 헛줄. 엄마랑 같이 갈래. 라면인데 왜 이렇게 맛있지? 맛있어? 아, 여러분. 음. 우리 뭐 할까, 내일? 내일? 응. 우리는 내일 자다가 일어나고 밥 먹고 가는 데는 바로 캠핑이야. 갔잖아, 이미. 여러분, 내일 만나요. 안녕. 잘 자세요. 안녕. 잘 자세요. 안녕. 안녕. Till next time. 여러분, 잘 잤어요? 지금 저는 잠이 덜 깼어요. 여러분은 잠이 다 깼겠죠? 랑이야, 너 말 한마디 좀 해봐.
진짜 맛있겠다. 가이송이랑 닮았네. 닮았다. 아빠, 손 잡고 가자. 잡았다. 메롱? 여러분, 캠핑이 끝났어요. 다음에는 더 재미있는 영상으로 돌아올게요. See you next time. 안녕. 안녕. 랑이도 안녕. 안녕.